비강 확장기를 코 안에다가 이렇게 쑥 넣어서 이렇게 해주면 숨이 호흡량이 늘어나기 때문에 이런 코골이가 훨씬 줄어주는 효과가 있죠. 이거는 옥으로 만들었고, 이거는 형상기억합금으로 만든 지압기구입니다. 어딜 지압하냐면 소료혈이라고 하는 여기 혈자리를 미세 자극을 해줍니다. 그러면 이게 무슨 역할을 하느냐? 코의 기혈순환을 촉진해줍니다. 그래서 콧물, 코막힘, 재채기 같은 이런 알레르기성 코의 문제들을 해결합니다. 그리고 또 이 안쪽에 충혈되어 가지고 이런 비염 증상 때문에 그런 사람들이 이걸 한동안 꼈더니 그런 증상이 없어서 코막힘이 해결이 되었다 라고 하는 겁니다.